정말 폭력적인 비주얼, 거의 주문 5분 만에 등장, 정신을 혼미하게 만들었습니다. 맛집은 막기자에게 맡기자. 오늘은 김해입니다. 일반 치킨이 아니라 장작에 구운 낭만 그대로의 통닭이 있다고 해서 한번 먹으러 와봤습니다. 지금 보시면 알겠지만 가게가 깔끔합니다. 지금 이렇게 밑반찬이 나와 있습니다. 이렇게 소스 3개, 통닭집에 빠질 수 없는 이 사라다, 이런 걸로 좀 워밍업을 해줘야 또 입맛이 돌지 않겠습니까? 이 사라다로 오늘 통닭 먹방의 시작을 알리겠습니다. 이렇게 맛있게 먹는 법이 적혀 있습니다. 미리 찢어 놓으면 안 된다고 하고 가슴살부터 먹으라. 이야, 이 오리지널인가요? 네, 맞습니다. 오, 정말 폭력적인 비주얼, 거의 주문 5분 만에 등장, 정신을 혼미하게 만들었습니다. 아, 이쪽이에요? 네. 아, 네. 지금 귀여운 응원 메시지도 모든 부위 다 맛있겠지만 누룽지부터 가봅니다. 바삭한 누룽지를 한번 먹어보겠습니다. 고소해요. 진짜 우리 밥 누룽지 먹는 것처럼 고소합니다. 사진빨도 잘 받는 아이돌 재질 통닭. 닭가슴살을 한번 먹어보겠습니다. 와, 부드럽네. 촉촉해요. 진짜 쭉 눈으로만 봐도 촉촉한 게 느껴지시죠? 치트키 반반 통닭 등장. 2마리 혼자 먹을 생각에 행복. 내일까지 갈 곳도 없겠네요. 매운맛과 고소함 두 토끼를 잡을 메뉴. 잠시 비주얼 감상. 치즈도 당기는 대로 쭉쭉 늘어납니다. 자, 지금 반반 치킨에 매운 파트를 살짝 떠서 봤습니다. 저는 매콤인데 살짝 매웠지만 맛있었습니다. 장작이 구워서 그런지 확실히 좀 껍질도 바삭하고 육질도 쫀득쫀득합니다. 와, 여기 닭다리 보이시죠? 소스가 살짝 불닭 느낌 나요. 이게 살짝 딱딱할 수도 있는데 딱 맞게 구워져가지고 바삭바삭합니다. 여기 윗부분이 약간 물렁더라도 좀 딱딱해서 못 먹는 경우가 있는데 아주 잘 씹힙니다. 이 누룽지에 살을 이렇게 딱 얹어서 먹어보겠습니다. 같이 먹어보니까 밥이 되는 것 같아요. 밥이 식사가 약간 퇴근하고 1차 겸 2차 같이 할 수 있는 그런 맛인 것 같아요. 먹어보니까 왜 미리 찢어 놓지 말라고 하는지 알 것 같아요. 확실히 안 찢고 있으니까 계속 촉촉함이 좀 오래 유지됩니다. 콘치즈 쪽 왕건 닭다리도 들어봅니다. 보물을 찾은 기분입니다. 구운 통닭의 치즈, 고소함이 3배입니다. 매운맛은 껍질이 예술입니다. 기본적으로 양념도 술을 불러요. 선생님, 하이볼 아까 안 먹고는 안 되겠습니다. 달콤한 과일향, 낭만 하이볼 한 잔. 통닭이 과일 튜브를 타고 훌훌 내려가는 느낌. 같은 말 계속하는데 육질 껍질이 미쳤습니다. 하이볼이 그냥 쭉쭉 들어가요. 콘치즈 엑기스 들어가 봅니다. 이 사이드에는 이게 진짜 맛있는데. 물론 반반도 맛있지만 저는 오리지널이 진짜 좋은 것 같습니다. 제가 원래 고기 먹어도 소금구이 먹거든요. 누룽지는 시간이 지나니까 한층 더 바삭해져서 매력적입니다. 터프하게 찢어서 야만스럽게 먹겠습니다. 맛은 상상에 맡기겠습니다. 껍질들이 튀긴 거랑 또 다른 매력이에요. 딱 봐도 요거 먹어도 살이 좀 덜 찌겠다, 죄책감을 덜어주는 고마운 통닭. 오시면 탄산보다도 이 하이볼 꼭 한번 드셔보십시오. 통닭의 하이볼 마약입니다. 마약이죠 진짜. 땡초 쪼로동 등장. 쫄면 닭고기 김가루 팍팍. 낭만 어묵 한 개가 포인트. 일반 라면 사리가 아니라 쫄면이라 쫄깃한 식감이 상상됩니다. 이거 맛을 정확하게 표현할 수 있습니다. 쫄면 면에 일반 우동 국물에 약간 칼칼한 꼬꾸면 그게 좀 섞인 느낌? 여기서 술 드시다가 마무리로 드셔도 좋을 것 같아요. 또 이렇게 하나나는 어묵 또 못 참죠. 이번엔 침생 도는 얼큰 닭날개. 상당히 맵다고 하는데 살짝 걱정이 됩니다. 요염하게 손님들을 유혹하는 자태. 다시 채통을 지키고 먹어보겠습니다. 예상보다 매워서 매운 거 좋아하시는 분이 드셔야 될 것 같군요. 매운데 아까보다 좀 더 고소하다. 맛있게 맵다. 이 말이 딱 어울리는 녀석입니다. 확실히 하나 먹으니까 매운맛에 적응이 됐어요.
제 생각에는 두 마리는 좀 많잖아요. 오리지널 하나 시켜놓고 닭날개 하나 딱 먹으면은 오리지널 맛도 느끼고 또 여기만의 또 매운 소스 맛도 제대로 느낄 수 있는 것 같아요. 다 먹고 나오니 이렇게 장작이 굽고 있습니다. 2시간 구우면서 기름기를 쫙 뺀다네요. 젊은 사장님이 열심히 구우시니 맛은 의심하지 않으셔도 될 것 같습니다. 네, 오늘은 낭만 장작 통닭 김해 유라정 와봤습니다. 보셨겠지만 제 평소보다 진짜 많이 먹었습니다. 이게 거의 부산 쪽에 지점이 많은 것 같은데 부산 쪽에 계시는 분은 꼭 드셔보시면 좋을 것 같습니다. 제 친구도 김해에 있어가지고 전 다음에 김해 오면 여기 진짜 꼭 올 것 같습니다. 맛집은 맡기자에게 맡기자. 그럼 저는 다음 맛집에서 또 뵙겠습니다. 감사합니다.